저희 미니창고 다락을 운영하고 있는 세컨신드롬의 정영호라고 합니다. 저는 전략영업팀 쪽을 리드를 하고 있고요. 벌써 이제 수년째 다락에서 업무를 하고 있습니다. 오늘 좀 창업 설명회가 좀 특별합니다. 이게 뭐냐면 저희가 최초로 이 지점에서 진행을 합니다. 그리고 저희가 이렇게 진행하는 창업 설명회는 저희가 이제 녹화를 할 거기 때문에 그 양해 부탁드리고, 그 얼굴이나 이런 것들은 저희가 모자이크 처리할 거니까요. 그런 부분은 좀 걱정 안 하셔도 될 것 같습니다. 날씨가 이제 2월 마지막 주죠, 이번 주가. 그리고 봄이 돼가면서 좀 풀려가고 있는데 그래도 먼 길 오셔서 감사합니다. 오늘 제가 여기서 한 20분 남짓 설명을 좀 드릴 텐데요. 더 구체적인 내용들은 이후에 저희가 영업부장님들께서 개인 면담이나 다른 미팅 잡아서 저희가 상담 진행하겠습니다. 그러면은 시작하겠습니다. 먼저 오늘 이제 저희 미니창고 다락 창업에 대한 설명은 크게 5가지 꼭지에서 말씀드릴 텐데, 뭐 이미 아시고 오셨겠지만 이 셀프 스토리지가 뭔가 아직 우리나라에 생소하긴 합니다. 그 부분하고 우리나라 시장은 지금 어떻게 이 셀프 스토리지 시장이 형성되고 있는가, 그리고 그 중에 왜 굳이 미니창고 다락인가, 먼 길 오셨으니까 여러 가지 좀 고민해 보시고 다락이 도대체 뭐가 좋길래 이제 창업을 여기를 해야 될까 아마 생각을 하실 거예요. 그리고 저희가 지금 제공하고 있는 다락 파트너스 모델은 어떤 구조로 이루어져 있는가, 마지막으로는 이제 저희가 이 지점이 늘어나고 서비스가 계속 발전을 하고 있는데 저희가 지금 그리고 있는 기술의 로드맵은 무엇이 있는가, 그리고 왜 계속해서 다락이 경쟁력을 가져가게 되는가, 이런 것들을 좀 알기 쉽게 좀 말씀드리도록 하겠습니다. 먼저 이제 셀프 스토리지가 뭔가를 설명하기 전에 이제 지금 한 160개의 지점 다락을 이용하고 있는 고객들은 도대체 어떤 고객들일까 간단하게 말씀드릴게요. 꼭지별로 말씀을 드리자면 1인 가구가 가장 많이 이용하고, 그 다음에 메이저로는 30대, 40대 고객분들이 많이 이용하십니다. 그리고 이게 일종의 생활형 구독 서비스이기 때문에 한 고객이 평균 1년 동안 얼마를 쓰느냐라고 하면 약 140만 원 정도 쓰고 보통 1년 정도를 장기적으로 사용하게 됩니다. 그 이유는 차차 뒤에서 좀 설명을 드리도록 하겠습니다. 그럼 다락은 도대체 여기에 돈을 내고 뭔가 물건을 맡긴다는 게 아마 20년 전에 돈을 내고 물을 사 먹는다라는 개념과 비슷할 정도로 생소하게 느껴질 수 있는데요. 간단하게 자기 주거 생활에서 공간을 차지하고 있는 짐을 맡긴다. 대표적인 게 의류죠, 의류. 그리고 계절용품들, 그리고 취미용품들. 근데 제가 이렇게 말씀드린 순서가 어떤 종류의 짐을 가장 많이 맡기느냐 순서입니다. 의류 같은 경우에는 지금은 겨울이니까 겨울 옷들은 부피를 많이 차지하잖아요. 겨울 옷들을 많이 저희가 이제 고객들이 보관을 하시고요. 왜냐면은 그 옷들은 겨울 빼고는 3개의 계절은 사용하지 않는데 공간만 크게 차지한단 말이죠, 집에서. 그래서 그런 것 때문에 별도로 이런 스토리지 서비스를 이용하시는 고객들이 많고, 생활용품 같은 경우에는 집안의 계절용품들, 육아용품들 이런 것들을 다 넣으십니다. 그리고 또 많은 부분이 취미용품들, 스포츠용품, 낚시, 골프, 그 다음에 캠핑용품 이런 것들을 많이 넣으시고, 또 매니아 측면이 강한 레고라든지 피규어라든지 이런 고객들도 상당히 많습니다. 그 이유는 이제 각자가 생활하고 있는 그 주거 공간의 여유가 부족하다라고 생각을 하고, 그 공간을 늘리기 위해서 이 셀프 스토리지 미니창고 다락을 이용하고 계십니다. 그러면은 이제 이 셀프 스토리지 어떤 거냐 봤을 때 결론적으로 말씀을 드리자면 1960년대부터 시작된 서비스고요. 미국은 연 40조가 넘는 큰 시장을 갖고 있습니다. 미국은 우리나라와 다른 주거 형태, 그다음 다른 소비 문화를 가지고 있죠. 예를 들어서 미국은 아파트 중심의 주거 문화라기보다는 이제 주택 중심의 주거 문화인데, 그들은 우리가 갖고 있지 않은 물건들 많이 갖고 있습니다. 예를 들어서 잔디깎기 같은 거, 다 집마다 마당이 있기 때문에 잔디깎기나 되게 부피 큰 것들을 많이 소비하고 소유하는데, 그런 것들을 집 근처에 큰 건물 단위의 셀프 스토리지에
보관하고 있고요. 그런 게 아주 대중화되어 있습니다. 인구의 한 10% 정도는 사용하고 있다고 보면 되고요. 옆 나라 일본 같은 경우에는 한 1조 정도 시장이고 이 셀프 스토리 시설만 해도 10,000개 가까이 됩니다. 아주 크죠. 우리나라보다 한 10배 이상 크다 이렇게 보고 있고, 인구 구조의 특성, 그 다음에 주거 환경 특성을 봤을 때 우리나라도 셀프 스토리지 시장이 크게 성장하고 있다 이렇게 보시면 됩니다. 얼마나 대중적이냐 하면 요거를 보시면 좀 더 이해가 가실 거예요. 우리가 흔히 알고 있는 스타벅스, 던킨 도넛, 맥도날드, 이 매장, 미국의 매장 수를 합친 것보다 셀프 스토리지의 매장 수가 미국에 더 많습니다. 그래서 사람들은 아주 익숙한 개념의 서비스이고요. 그리고 그럼 이런 서비스가 어떤 나라에 시작되고 어떤 환경일 때 태동되냐라고 보면은 크게 두 가지입니다. 충분한 소득을 갖고 있냐, 1인당 3만 불이 넘어가냐, 이게 하나가 있고요. 다른 하나는 도시화율이 80%가 넘어가냐. 그게 우리나라에서는 2017년부터 그랬고, 실제로 미니창고 다락, 세컨 신드롬은 16년부터 창업을 했습니다. 그리고 저희가 최초는 아니고요. 다른 해외 서비스도 와서 했던 거는 2010년대 초부터 우리나라에서 이것들이 서울을 중심으로 발전해오고 있습니다. 그러면 이 셀프 스토리지는 어떤 모델이고 어디에 적합하냐라고 봤을 때는 유휴 공간, 장기적으로 어떤 그 부동산의 물건이 자기의 몫을 해야 되잖아요. 수익을 창출하는. 근데 그런 것들이 좀 되게 어려운 것들. 예를 들어서 지하라든지 아니면 지상층인데 접근성이 좀 떨어져서 어떤 임대를 주기 어려운 거라든지 이런 물건들을 미니창고 다락화해서 건물 소유주분들은 수익화를 하고 있습니다. 그리고 건물 소유주가 아니라 하더라도 제2의 현금 흐름을 창출하고 싶다라고 했을 때 내 어떤 품이나 시간을 전혀 들이지 않고 어떤 자본 투자만으로도 현금 흐름을 창출할 수 있는 좋은 아이템으로 저희가 미니창고 다락이 각광을 받고 있습니다. 단순한 무인 서비스랑은 다릅니다. 왜 다르냐? 신경 쓸 거리가 극히 적다는 겁니다. 일단 당연히 인력 채용하지 않고 재고 발주라든지 아니면 도난이라든지 이런 성가신 일들을 신경 쓰지 않아도 된다. 이런 것들이 정말 큰 차이점이라고 보시면 됩니다. 다른 하나는 이제 이거는 일부 소유주분들한테 해당될 건데 지금 상가라든지 아니면은 지식산업센터라든지 이런데 이제 공실 문제가 많이 대두가 되고 있는데, 그런 데서도 다락이라는 미니창고 다락이 좋은 수익형 부동산의 대안으로 떠오르고 있습니다. 아까 말씀드렸던 제 일본 사례고, 일본 같은 경우에는 10,000개 시설이 넘게 있고 이게 계속해서 증가하고 있습니다. 국내 시장은 이제 말씀드렸듯이 2017년부터 태동을 했고요. 약 한 1,000개 정도 지금 셀프 스토리지가 있다라고 추산을 하고 있습니다. 개인 브랜드도 있고 저희 다락 브랜드도 있고 다른 브랜드도 있고요. 저희가 이제 다른 데랑 좀 비교는 별로 하려고 하진 않는데, 굳이 좀 비교를 하자면 규모 면에서 그다음 속도 면에서 저희가 좀 더 빠르고 훨씬 크게 성장하고 있다라고 보시면 될 것 같습니다. 다락은 어떤 건물에 들어가 있을까 하면 좀 다양하게 나와 있습니다. 그 지하 주차장의 접근성이 굉장히 좋은 물건에도 들어가 있고요. 예전에는 모델하우스나 이렇게 단독형 건물로 썼던 건물에도 저희가 거래역전 같은 거에 그렇게 들어가 있고, 부천 쪽에서는 아예 건물 하나가 다락으로 운영되는 사례도 있습니다. 그럼 왜 미니창고 다락일까? 이것들을 좀 설명드리기에 앞서 여러 가지 이제 꼭지로 드릴 말씀이 있는데, 작년부터 전국 단위로 좀 많이 나가기 시작했고, 작년에는 이제 부산에는 3개 지점을 새로 출점했고, 올해는 이제 강원도에도 들어왔고 여수에도 들어왔고 이제 다른 지방으로도 많이 확산되고 있습니다. 그리고 저희가 이제 9년 차인데요. 9년 차 아직까지 폐점된 지점이 없습니다. 이거는 되게 상징적인 메시지이고, 다른 F&B나 이런 걸 비교했을 때 되게 이례적인 수치라고 아마 아실 겁니다. 회원수는 이제 현재는 이게 업데이트 좀 안 됐는데 이제 7만 명을 넘어섰고요. 이 회원수라고 하면 다락이란 플랫폼에 신원 인증이 돼서 회원으로 가입한 고객 이렇게 보시면 됩니다. 그러면 이제 셀프 스토리지 공유 창고를 이용하려고 어떤 앱을 사용하는 것 중에서는 우리나라에서 다락이 압도적인 1위라고 볼 수 있습니다. 그러면 이렇게 저희가 경쟁력을 키워온 거는 지금 저희가 많이 내세우고 있는 자동화인데, 사실은 이게 저희가 처음부터 했을 때부터 무인 자동화의 기술을 가지고 한 건 아니고요. 저희도 처음부터는 다 수동으로 창업자분들이
뭐 지점에 상주하거나 미리 사용하실 고객이 연락을 받고 약속 잡고 와서 계약서 쓰고 했었습니다. 근데 그걸 해오면서 그다음 투자를 받고 40개의 직영점을 운영해 오면서 이 지점이 계속 늘어나고 이 셀프 스토리지 시장이 커가는데 우리가 가야 할 방향은 자동화, 무인화를 어떻게 완벽하게 고객의 접점에서 1부터 10까지 만드느냐 이걸 미리 생각했고 지금은 다행히도 고객의 접점 첫부터 끝까지 다 무인 자동화를 완성한 유일한 회사가 되었습니다. 영상이 있는데 영상은 조금 이제 시간이 좀 걸리니까 우선은 먼저 설명부터 드리도록 하겠습니다. 이게 사실 운영해 보지 않으면 이런 디테일을 알 수가 없거든요. 먼저 말씀을 드리자면 고객들이 이 미니창고 다락을 이용해서 어느 정도의 점유율이 차고 점유가 올라오고 수익이 나올 때까지는 많은 고객들이 이용을 해야 되는데 저희 보시면 아시겠지만 이게 그냥 문이 열리는 게 아니라 고객들 그러니까 다락 앱에 가입한 사람들이 투어 신청을 하면 1시간 동안 그분은 와서 구경할 수 있는 유닛 구경하고 여기 앱에서 결제도 가능하고 이용할 수 있습니다. 그게 큰 차이점인데 이게 다른 데에서는 신원 확인이 불충분한 사람이 올 수 있거나 아니면 계약한 사람만 투어를 할 수 있거나 이런 다른 불편한 점이 많습니다. 저희는 24시간 365일 언제나 고객이 원하면 다락 앱을 켜고 내 주변에 있는 셀프 스토리지 미니창고 다락을 들어와서 출입하고 예약할 수 있고 결제도 할 수 있습니다. 해지할 때도 마찬가지입니다. 해지할 때 불편하게 하는 게 아니라 편하게 본인들이 해야 될 것들 유닛 비우고 다 하면은 앱에서 다 할 수 있고 또 다시 사용하기도 편합니다. 그리고 다른 하나는 고객 관점이 아니라 이 평소에는 지금 여기에 사람이 없는데 여기에서 이제 어떻게 이런 지점 하나하나가 무인으로 자동 운영화 되느냐인데요. 그 온도, 습도, 뭐 누수를 감지하는 센서, 그다음에 스마트 조명으로 사람이 있을 때 불이 켜지고 없을 때 불이 꺼져서 전기를 최적화로 사용하는 방법, 그다음 보안 서비스 3사랑 연동을 해서 버튼 하나로 바로 열 수 있고 그다음에 사람이 없을 때는 문이 잠기고 위급 상황이 발생했을 때는 뭐 S1이나 이런 데서 출동해서 문제를 해결해주는 이런 시스템이 관리 측면에서도 다 이루어져 있습니다. 네이버 지도에서 보면 이제 다락은 많이 있고 어쩌면 저희가 대명사라고 하잖아요. 되게 유명한 서비스는 그 자체가 대명사가 되잖아요. 뭐 데일밴드나 뭐 여러 가지가 있죠. 그렇듯이 공유창고라는 말보다 미니창고 다락이라는 말이 사람들한테 더 익숙한 개념이 되었습니다. 그럼 이게 되게 중요한 부분인데 다이나믹 프라이싱이라고 되게 어려운 말로 써 있는데 사실은 그겁니다. 지점의 매출, 수익이 극대화되기 위해서 이거를 사람이 개입하지 않고 자동으로 운영된다 이렇게 보면 됩니다. 일종의 이거는 물품의 숙박시설이라고 보시면 됩니다. 물품들이 쾌적하고 안전하게 보관될 수 있는 환경에 재고가 있는 상품을 재고가 마감되기 직전에 최대한 높은 가격에 좋은 수익을 낼 수 있도록 관리합니다. 저희도 예전에는 뭐 정가제로 해서 스몰은 얼마, 뭐 미디움은 얼마 이렇게 했는데 그거의 문제점은 당연히 있죠. 스몰 한 지점에 스몰이 꽉 많이 찼는데 그러면 남아있는 스몰은 더 비싸게 팔아야 되는 게 맞고 공급자 입장에서 그다음에 스몰이 많이 남아있는데 뭐 굳이 정가를 고집할 필요도 없고 그래서 그것들을 인간의 개입 없이 그냥 자동으로 날마다 시스템에서 점유율과 신규 계약이 들어오는 속도, 그 다음 계약이 해지되는 속도 이런 것들을 계산해서 자동으로 최적화하게끔 저희가 작년부터 이걸 도입했습니다. 그다음 이거는 이제 리스크 관리인데 이것도 사실 보험이라고 하면은 사람들이 잘 모릅니다. 그냥 보험 되나 보다 이러는데 크게 세 가지가 있는데요. 중요한 거 딱 하나만 말씀드리면 고객들이 맡기는 물품이 어떤 보험으로 보호되고 있느냐 그거 딱 하나만 보면 됩니다. 왜냐하면 그거는 어느 브랜드에나 보험사가 가입해 주지 않고 그게 유일한 게 저희 다락입니다. 구득한다라는 표현을 들어보셨는지 모르겠지만 보험 상품이 없어요. 근데 그런 보험 상품을 필요성을 느끼고 보험사와 서비스 공급자가 우린 이런 상품이니까 이런 리스크 안에서 이 정도 보험료를 내고 이걸 만들자 한 게 구득한다라고 하거든요. 보험업계에서는. 셀프 스토리지에서는 다락이 최초로 재산 종합 보험으로 다락을 이용하는 고객들의 물품을 보호하는 보험 서비스를 가입해서 그거를 리스크를 커버하고 있습니다. 다른 것들 뭐 혹시나 고민하고 있다면 그걸 물어보세요. 재산 종합 보험이 들어가 있냐? 그게 뭐 증서를 보여주든지 이런 것들을 하면 되게 심플합니다. 보험이라는 하나의 틀로 말하게 되면 그걸 얼마든지 좀
다르게 포장해서 말씀할 수 있기 때문에 그 부분은 꼭 염두해 주시면 좋을 것 같습니다. 이런 일일이 어떤 항목에서 우리가 경쟁력 있느냐는 사실 그냥 넘어가겠습니다. 네, 그래서 지금 여기 있는 이미지가 여기 지금 여러분들이 서 계시는 데인데 저희 서울숲 2호점이고 여기는 일반 다락과는 조금 다릅니다. 인테리어도 훨씬 더 고급스럽게 했고 여기는 좀 저희 안에서는 프리미엄 셀프 스토리지 시설로 보시면 됩니다. 다락 파트너스 모델이라고 이제 창업을 하실 때 현재 지금 저희가 지금 제공해 드리고 있는 거는 라이트 모델과 스탠다드 모델이 있는데요. 거기에 따라 이 시설의 스펙이나 가격이 좀 차이가 있습니다. 이런 자세한 부분들은 저희가 이제 이후에 상담 신청을 주시면 저희 영업부장님께서 상담 드리면서 자세히 말씀드리도록 하겠습니다. 이건 이제 수익성 시뮬레이션을 좀 간소화한 건데요. 약 50평 지점을 냈다라고 하셨을 때 만 12개월 이후에 점유율 80%와 이제 수익성 어느 정도를 가져가실 수 있다라는 프로젝션이고, 이거는 입지마다 조금씩은 다르긴 합니다. 근데 거의 공통된 거는 만 12개월은 정도 최소한 필요하고 그 사이에 정상적이라면 80%, 70에서 80% 정도는 점유가 찬다라고 보시면 됩니다. 실제 저희 그 구체적인 사례를 들어서 저희 지점들 중에서 파트너 지점도 있고 저희 직영점도 있지만 어떤 기간 내에 80% 찾는지를 보실 수 있고, 대부분은 빠르게 올라가는 지점들은 한 2, 3개월 내에 많이 올라가는데 또 다르게 한 4개월, 5개월까지 좀 완만하게 올라가는 지점들도 있어서 이거는 입지에 따라 조금씩 다릅니다. 그리고 이거는 이제 올해부터 선보이는 아웃도어 스토리지인데요. 이게 저희가 흔히 나대지라고 하는 외곽에 이런 셀프 스토리지를 컨테이너 박스 채로 해서 지금 다른 형태의 셀프 스토리지로 나왔고, 혹시나 이런 쪽에 니즈가 있다라고 하면 이것도 별도로 상담을 드리도록 하겠습니다. 밀창고 다락은 여러 가지로 계속 진화하고 있는데요. 픽업 서비스부터 이제 보관 물품을 판매하는 것부터 여러 가지 부가 서비스를 저희가 넣고 있고, 이거는 올해도 여러 가지 아이템들을 가지고 수익을 좀 더 다양하게 만들고 있습니다. 저희가 생각하는 거는 크게는 이제 이런 미니창고 다락이라는 하나하나의 지점들이 도심 안에서 물류의 기능도 좀 할 수 있고 거기에서 또 부가가치를 창출하는 것도 고민을 하고 있고요. 그다음에 다락 비전이라고 해서 이거는 뭐냐면 작년에 이제 업데이트 됐는데 앱에서 고객들이 보관하는 물품을 사진으로 업로드할 수 있고요. 그거에 대한 정보값을 다 입력할 수 있습니다. 그렇게 되면 고객들은 내가 여기에 뭘 보관하고 있는지, 그다음 그게 어떤 가치를 갖고 있는지, 그다음 다른 데서는 그냥 오프라인에 내가 보관한 거랑 그 다음에 내가 온라인에서 실시간으로 확인할 수 있는 게 떨어지는데 저희는 그거를 계속 연결하는 작업들을 하고 있습니다. 그게 이제 더 비싼 돈을 주고더라도 다락에 물건을 맡기는 이유가 더 될 거기 때문에 그렇게 지금 기술 개발을 해오고 있습니다. 알게 모르게 이제 지나가며 오며가며 다락의 브랜드에 많이 노출되셨을 거예요. 그 이유는 이제 저희가 서울의 주요 입지에 다락이 많이 입점해 있고, 이제 오늘 이렇게 들으시고 가시면 또 지나가다가 저기도 다락이 있었네 이런 게 많이 보이실 겁니다. 그래서 2016년부터 희문고점 1호점 시작을 해서 지금까지 160개 지점 지금 성장해 오고 있고, 많은 사람들이 또 셀프 스토리지 미니창고를 사용하고 있습니다. 올해는 더 많은 고객들이 공유창고를 알고 사용하실 것 같습니다. 네. 마지막으로 이제 드릴 말씀은, 저는 저도 여기에서 일을 하기 전에는 셀프 스토리지 이런 것들에 대해서는 아주 많이는 몰랐는데, 그리고 어렴풋이 여기 있으면 편하겠다 이 정도 수준이었거든요. 그래서 한 비타민 같은 서비스라고 생각을 했습니다. 근데 막상 이제 고객들 서베이나 이런 거 조사를 해보고 보면 고객분들이 이거는 좀 쓰면 끊을 수 없는 진통제 같은 서비스구나라고 느낍니다. 그 왜 그러냐면, 내가 당장 이만큼이나 되는 짐을 여기다 넣어놓으면 이만큼이나 되는 공간이 내 주거 공간에서 생기는 거거든요. 그래서 그거는 끊는 순간 불편함이 바로 찾아오기 때문에 함부로 끊을 수가 없는 되게 중독성 높은 서비스라고 보시면 됩니다. 네, 여기까지 발표를 마치고 또 Q&A라든지 그 다음에 간단한 Q&A를 하고요. 그 다음에 여기를 좀 공간을 둘러보고 어떻게 좀 다른지 이런 것들을 좀 보여드리도록 하겠습니다.